কইছে নায় নি, কইছে নায় নি, দাদা, আইজ লামাই লিতাম বাড়ি আইতে, বাড়ি আইতে কইছে। খামোশ! এরে বাজি আগালালুর বুয়া, মাইজিরে জানে তো, আমি কই না। আব্বা কষ্ট করিয়া কাম করো রে বা, কষ্ট করিয়া কাম করিয়া টেকা রুজি করলে মানষেও বালা কইবো, আর আমরার সংসারও বালা চলবো। আমার ঘরো ডাকাতিটা করিলিছে রে বা, আমার ঘরর অন্দরে। বুঝছো না নি? আমার লাগাম ছাড়া বেটিয়ে, বুঝছো না নি? কিতার লাগি কমরুদ্দিনরে অখানতা কইতো, আর কমরুদ্দিনেও আমার ঘরটা চুরি করতো। ঘুমাই না রে বা। হারা রাইত চাটিয়াই, বুঝছো নি? তুমারে নায় নি, অসহ্য যন্ত্রণা। অউ যে তুমি আমারে কইলায় উঠিয়া, বুঝছো নি? আমার বুদ্ধি আছে, বুঝছো নি? ও বাজি, কিতা বা, কিতা আমার লগে লগে? এই, বেশি মাতিস না, বেশি মাতিস না। আমি কমরুদ্দিনরে ধরিয়া বৈশাল দিমু, লাগাম ছাড়া বেটি, তোরে আমি আইয়ার দিমু, আইয়ারে চুরুন দিমু। চুরর ঘরো চুরর গেছে কিলা টেকার কথা কইলি রে? কই দে, কই দে, লাগাম ছাড়া বেটি, টেকা, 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 আমার ঘরো টেকা, এই, আমার ঘরো টেকা, আমি ছাড়া, তুই ছাড়া, আর কেউ জানে না, ই টেকার খবর কেমনে মানষে হুনলো আর ঘর থাকি চুরি গেল? কই দে, কই দে, ও, কই দে, কই দে? আরে বাজি, বাজি। আমি জানি না, আমি কইছি না। আমার মাইজিরে জানি তো, আগালালুর বুয়া। এ রে। মাইজিরে জানি তো। কিতা পজিশন কিতা লস? এই, ও, টেকা, টেকা আমার লাগাম ছাড়া বেটি। এরে কইছে নায় নি, কইছে নায় নি, দাদা, আইজ লামাই লিতাম বাড়ি আইতে, বাড়ি আইতে কইছে। এরে ও সোনার ধন রে গো, আমি তুমারে কই, আল্লার কসম, খোদার কসম, আমি কইছি না তো কইলাম, আমি কেউরে জানাইছি না, আমি কিলা জানাইমু তুমি কও চাইন। খামোশ! এরে বাজি আগালালুর বুয়া, মাইজিরে জানে তো, আমি কই না। এরে, ওই যে কমর চুরা বাইচ্চা আছে না নি, কমর চুরা বাইচ্চা আইছিল আমরার বাড়ি, আর মাইজিয়ে নায় নি, তারে লইয়া অনো গফর। অত বড় সাহস, চুরা বাইচ্চারে লইয়া তুই অনো কিতা গো? কিতা? কিতা গফ করছস? আমারে কইতে দাও, তুমি আমারে মারিও না। কথা অইছে কিতা জানো নি? তুমি তো বাড়িত আছলায় না। এর মাঝে কমরুদ্দিন আইছে, আইয়া জিকাইছে, "তুমি কই?" আমি কইছি, "তাইন তো বাজারের দিকে গেছইন গিয়া।" এর মাঝে উঠিয়া কইলাম, "কিতার লাগি আইছো ভাইসাব?" এ উঠিয়া কইছে, "জাগা বাকি নিবার লাগি।" এর মাঝে সয় সম্পত্তির কথা জিকাইছে, আমি কইছি, ওটা মাতে মাতে নানি কইলিছি, ঘরর টেকা তো আছিল। এর বাদে আমি কইলাম, "তে ভাইসাব, বুকা, আমি চা আনি গিয়া, চা আনা দিয়ালে বাদে কিতা অইছে, কুন্তা কইতাম পারি না।" পরর ঘটনা আমি কইরাম, পরর ঘটনা তুই লগে ভাইসাবে খবর লাগাই দিছইন। আর খবর লাগাইয়া ভাইসাবে অইছইন টেকা পয়সা লইয়াও ভাইসাবে দৌড় মারি দিছইন। ওটা অইলো পরর কথা। তোর অত বড় সাহস, তুই এর লাগি তো লাগাম ছাড়া বেটি লইয়া কিলা সংসার করবায়? ফাঁসা, ফাঁসা আমি ভাঙ্গি দিতাম তোর। না, না, আমি কই, আমি একটা জিনিস চিন্তা করি পাইলাম না। ও বেটা আইলো, মাতে মাতে হক্কলতা কইছি ঠিক আছে, কিন্তু টেকা যে লুকাইয়া থুইছি, ইখান কেনে বেটারে কইলাম, কিতার লাগি কইলাম, কুন কারণে কইলাম? এ মাইজি, তুমি কুনু চিন্তা করিও না। মখতসরে গিয়া নায় নি, কমর চুরার গেছ থাকি টেকা ফিরত আনবা। খালি মখতসরে একবার ছাড়ো। এই লুৎফিরর ফুয়া, এ তোর ধরছে কেগিয়ে, আর ছাড়তো কেগিয়ে? ওই, আমারে কেউ ধরছে না নি। এর লাগি তো কই, সাহস পাই না কেনে? তুই সাহস পাইতে কিতা? কত বড় কাম করছে তোর মায়, কত বড় কাম করছে তোর মায়। তোর মারে রুন্দিতে রুন্দিতে আমি মারলেও আমার দুখ মিটতো নায়। এখন কমরুদ্দিন রে, কমরুদ্দিন চুরর ঘরর চুরে হি আমার বাড়িতে জাগা, জাগা বন্ধক দিতে আই। এরে, ও বাজি, আমারে একটা কথা কও চাই। অউ যে তুমি গুন্ডিরায়, মনো করো অখন তুমি কমর চুরারে তুমার চউখর সামনে পাইছো, তো তুমি কিতা করবায়? পাইলে কিতা কস? Direct murder. আরে এই, তারে পাইতাম কেনে? অখনউ তার বাড়িত যাইরাম, গেতা সিনার উপরে বৈশাল দিমু, বৈশাল দিমু। অত বড় কাম করছে আমার, ই লাগাম ছাড়া বেটি, ই কই দিছে টেকার কথা চুরর গেছে। ও বাজি, কিতা বা, কিতা আমার লগে লগে? এই, বেশি মাতিস না, বেশি মাতিস না। আমি কমরুদ্দিনরে ধরিয়া বৈশাল দিমু, লাগাম ছাড়া বেটি, তোরে আমি আইয়ার দিমু, আইয়ারে চুরুন দিমু। চুরর ঘরো চুরর গেছে কিলা টেকার কথা কইলি রে? ডরাইও না, ডরাইও না, গেছে, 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 বেটা গেছে। ডরাইও না। এ রে, ওই। কিতা বেটা? ওই যে বাজিয়ে কইয়া গেলা না নি, মার্ডার। যে মার্ডার করবা, বুঝছো নি? হে আসামি অয় না, যে লগে থাকে হে আসামি অয়। ও বেটা, আমি তো কুনুদিন মার্ডার করছি না। ও আব্বা, ই অত টেকা তুমি কই পাইলায়? ও কিতা কস বেটা? ছোট মোটো ব্যবসা করি না নি? তুই তো জানোস, ও এন মাল হেন গেছে তে, হেন মাল এন গেছে তে। ওতা করিয়া পাই কিছু, আজকে একটু বেশি পাইলিছি, এর লাগি মনো পড়ছে। আমি বুঝরাম তুমি কিতার ব্যবসা করো। এবলা ইতা ছাড়ো রে বা আব্বা, বয়স অইছে না নি তুমার, ইতা আর কতদিন করতায়? না গো মাই, ই ব্যবসা ছাড়ার কুনু উপায় নাই। তোর জীবন, আমার জীবন, অউ দুইটা জীবন চালাইবার লাগি ই ব্যবসাত থাকাউ লাগবো, এছাড়া তো আর কুনু পথ নাই আমার। আব্বা, কষ্ট করিয়া কাম করো রে বা, কষ্ট করিয়া কাম করিয়া টেকা রুজি করলে মানষেও বালা কইবো, আর আমরার সংসারও বালা চলবো। হুনো ফুরির মা, আমি যে কাম করি, ইগু কিতা কষ্ট নায় নি? ইগু তো সবচেয়ে বেশি কষ্ট অয় গো মাই। আমারে জ্ঞান দেওয়াত আইস না, তোর কাম তুই কর, আমার কাম আমারে করতে দে। যা, ঘরে যা, ঘরে যা। অয়, অয়, এখন তো আমি বালা কথা কই দিছি, এখন কানো লাগতো নায়, এক সময় ঠিকউ পস্তাইবায়। তো তুই কিতা বুঝাইতে চাইরে নি? কমরুদ্দিনে কুন্তা বুঝইন না, বেক্কল। এই, হুন, পেটর দায় ইতা করি, পেটর দায়। তোরে না কইছি, আমারে জ্ঞান দেওয়াত যাইস না বেশি। আমি কিতা কম চেষ্টা করছি নি? আমি কতজনরে কইছি যে তুমার জমিনখান আমারে বাগি দেও, চাষবাস করি, সৎভাবে চলি। হগুরে কইছি বুলে কাম দেও, কাম করি, সৎভাবে চলি, কিন্তু কেউ না। আমি বুলে চুর, আমি বুলে চুরি করিলিমু, আমারে কাম দিতো চায় না, জমিন বাগি দিতো চায় না, চলতাম কিলা আমরা? হ্যাঁ, আমরা চলতাম কিলা? যা। এর লাগি চুরি করতায় নি? যা, ঘরে যা, ঘরে যা, বেশি বুঝিস না। ও চাচা, হ্যাঁ? কিতা বিষয় বা? ফুরিরে কুদাও কেনে? না, ও এমনেউ আর কি, একটু রাগ উঠি গেছে। না বা আতর আলী ভাই, কুন্তা না। ও আব্বায় কিছু টেকা। এই, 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 কিওর টেকা? কিওর টেকা? কিওর টেকার কথা কস? আমরা টেকা পাইতাম কই? আমরা গরিব মানুষ, আমরা টেকা পাইতাম কই? ওই, ওই, বাদ দিলাও। তাই কিতা, তাই কিতা কইছে? ওই, টেকা পাইতায় কই? আমরা চুরিদারি করি খাই। ও চাচা, উত্তরপাড়ার অপারেশন নু আইজ করা লাগবো রাইত। ইবানু যাওয়া লাগবো, ইবানু হকলতা রেডি। ওই, ও ভাই, চা বানা। আমরা একটু চা দিই, ভাই। যা, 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 তুমি যা, তুমি যা। ও চাচা, আমি কইছিলাম কিতা, আরো তো জনবল বাড়ানি লাগবো। দুইজনে তো কাবার করের না, একটু জনসংখ্যা না বাড়াইলে সাহস মিলে না তো, রিক্সি কাম অই যায়। আচ্ছা, ইটা বাড়াই লইব। অখন যেখানো যাইতাম অপারেশনো, মালটাল আছে নি বালা? আছে, আমি খবরান্তর লইছি, স্পাই পাঠাইছিলাম। আচ্ছা। হে গিয়া পুরা ঘর দেখি আইছে, কেমনে হামাইতাম, কেমনে বারইতাম, কেমনে দি হিং কাটতাম, সব হে ম্যাপ করি লইয়া আইছে। তে তো আর কুনু চিন্তা নাই, পাক্কা কাম আগুয়াই গেল অখন। রাইত কাম করিলিতে অইবো, সারিলিতে অইবো বিষয়টা। না, ইখান ঠিক আছে, হকলতা ক্লিয়ার আছে। কিন্তু ও চাচা, ইবার আমারে ঠগাইও না রে বা, পার্সেন্টেজটা একটু বাড়াইয়া দিও আর কি। লাগে তো, আমারও তো জীবন আছে নানি। এই লাগাম ছাড়া বেটি, এক চুপ দিছি, আর এক চুপ দিমু। আইওই, আইওই চুরর বাড়ি থাকি, কমরুদ্দিন চুরা, লাগাম ছাড়া বেটি লইয়া চলবায় কিলা? কিতা বা বুরু ভাই, বড় চিল্লাই চিল্লাই যাও, কই যাইরায়? আর কইস না রে ভাই, বুঝছো নি, লাগাম ছাড়া বেটি এগু আনছি, কই থাকি যে ই বিষ আছড়িলো আমার গেছে আইয়া, আমি কইতাম পারি না। যেছা যেছাতা কইলে দিলায়, বুঝছো, চুর অউক, ডাকাইত অউক, আইয়া যুদি কয়, "হতা আছে নি?" আছে, "হতা আছে নি?" আছে, না শব্দ তাইর গেছে নাই, বুঝছো নি, লাগাম ছাড়া বেটি। কিতা কও রে বা বুরু ভাই, ফুয়া এগু শিয়ান অই গেছে, এরপরেও বেটিগুতার বদনাম কইরায়, ইগু তো ঠিক নায়। চাচায় তো ঠিক কথা কইছইন, ঘরর মাইনষর বদনাম করলে তো মাইনষে তো বাদ পাইবো। বাদ কউক আর বালা কউক, আমি অখন এক পাও কয়বরো আমার, এরে বলি ভাই, আমার বউ লাগাম ছাড়া আমি জানি, বুঝছো না নি? আমার বউয়ে কুনানো টেকা থইছে, অখানতা মুখ ফুসলিয়া কই দিছে। আর পারে নি চুরর ঘরর চুর কমরুদ্দিনে আমার অগুনতা চুরি করি নিতো গি? আচ্ছা রে বা, ইখান দেখা যাইবো নে। হে যুদি চুরি করিয়া থাকে, ইগু বিচার করমু নে। ও চাচা, নয়া করি কিতা বিচার করতায়? কমর চুরা তো মাসো 25 দিন বিচার লাগাইলেও থাকে। আমার ঘরো ডাকাতিতা করিলিছে রে বা, আমার ঘরর অন্দুরে। বুঝছো না নি? আমার লাগাম ছাড়া বেটিয়ে, বুঝছো না নি? কিতার লাগি কমরুদ্দিনরে অখানতা কইতো, আর কমরুদ্দিনেও আমার ঘরটা চুরি করতো। তুমি ঠিক কথা কইছো রে বা। ঘরর অন্দুরে যুদি সুযোগ না দে, তে বারর অন্দুরে সুযোগ পাইবো কিলা? ওই, ওই, ও ঘরর অন্দুরে যখন বারার অন্দুর লাগাই দিছে, তে বারার অন্দুরে, বুঝছো না নি, আকাওয়ালা বড়ুয়া বাস আরাইমু, রাইখো আমি চুররে ধরিলাই কমরুদ্দিন। দেখছত নি রে মুখী, কমর চুরার বিচার করতে করতে আমার জীবন শেষ। এরে গো মাইজি, আগালালর ফুড়ি, বাজিয়ে যে তুমার গেছে অত টেকা থইছইন, ই কথাখান তুমি আমারে কইলায় না কেনে? তে তো আর চুরে টেকা নিতো পারে না। দূর বেবাট কুনান। কমরে নিছে গতিকে আমারে কয়টা উড়া দিতা পারছে। আর তুই যুদি নিতে, তে আমারে জানে বাঁচতে দিলা অনে তোর বাপে। এরে গো মাইজি, আমি তুমারে বাঁচাইলাম অনে। এরে গো মাইজি, টেকা আতো থাকলে না অনে, একটা সাহস থাকে। টেকার একটা গরম আছে না নি? অইছে, অত গরম থাকার দরকার নাই। যে গরম পানি আমার উপরে পড়ছে, কুনু ছাড়তাম পারলাম না। বেদনা করের, আমি অখান লইয়াও বাঁচতাম পারলাম না। এরে গো মাইজি, কিতা? একটা জিনিস আমি বুঝলাম না, বুঝছো নি? মখতসরর অত বুদ্ধি, কিন্তু অউ বুদ্ধিগুনে কাম করে না কেনে? আমি কুন্তা বুঝ পাইয়ার না। তোর বুঝ পানি তুই থাক রে বাবা, আমি আছি আমার কমরর বেদনা লইয়া, শরীলর বেদনা লইয়া। আমি বুঝরাম আমার পিঠির উপরে কি দুর্মুষ্টা অইছে, কি উরুষ্টা অইছে। এরে গো মাইজি, বেশি যুদি ইয়ে করে দেন, এই, দে, দে, দে। এরে গো মাইজি, বাজি আগানোর রুয়া যে বাড়ি থাকি বার অইয়া গেলা। কুনানো গেলা, কুনানো গিয়া মরলা? এই, তুই কিতা বয়রা নি? তোর বাপে বারইয়া যাইবার সময় কিতা কইয়া গেছইন হুনছস না নি? কইছইন কমরুদ্দিনরে মার্ডার করাত যাইরা। মার্ডার করা? ও। অউ তো, অউ তো পাইছি সুযোগ। কিতা সুযোগ? বাজিয়ে মার্ডার করবা। আর আমি সইয়াও নাম লাগাই দিম। মাইজি গো, আমি যাইরাম গি রে গো মাই। এই, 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 ও দেখো চাইন ভাই, এখন আবার অইবো আমার উপরে তুরমুজ খাওয়া চাইন ভাই, আমি জান বাঁচাইতাম কিলা, এখন আমি কিতা করতাম? এই মকতছর, এই! এরে, চিন্তা করিও না, তুমার মকতছরে নাম কামাইয়া আইবা। আল্লাহ, আল্লাহ, আমি ঘর কানো যাইগি? আমারও লাগাম ছাড়া বেটি, আমার লাগাম ছাড়া বেটি না অইলে কমর চুরা বাইচ্চা, ই কমর চুরা বাইচ্চারে কেনে কইতো টেকার কথা? আর এই চুরা বাইচ্চায়ও আমার ই বউর গেছ থাকি টেকা আনতো। এ কমরুদ্দিন, এ চুরর চুর। সবটা যখন রেডি, আইজ রাইত কাম অইযিতো। ইখান ঠিক আছে, কাম অইযিতো তো। অখন মনো করো আমরা তো দুই তিনজন। কমরুদ্দিন, এ কমরুদ্দিন, চুরা বাইচ্চা, চুরা বাইচ্চা গেল কই? তুই থাকো না, আমি ট্রাই। চুরা বাইচ্চা, এ চুরা বাইচ্চা, কমরুদ্দিন কই? এ কমরুদ্দিন, কমরুদ্দিন, এ কমরুদ্দিন, চুরা বাইচ্চা, বা বারো, ওই বারো বে, কমরুদ্দিন। আসসালামু আলাইকুম চাচা, কিতা অইছে? কিতা অইছে বলতে, কমরুদ্দিন কই? আব্বা তো বাড়িত নাই। বাড়িত? অনো তো আছলা, কই গেলা? এই চুরা বাইচ্চা। কিতা? এই চুরা বাইচ্চা, তুই অখানো নি? না, আইছলাম এক দরকারে, কই চাচারে একটু মাতাইয়া গেলাম নে। উঙ্গা চুরা বাইচ্চা, তুই ফাট লইরে নু ভাই, আমারে মাতাইরে না কিতা রে? না, আমি যা বলিব সত্য বলিব, কুনতা মিথ্যা কইতাম না। কিতা গো, কস না। কিতা অইছে বা চাচা? তোর বাপে তো কাম লইলিছে। ও, এরে বা চাচা, আমি বাক্কা দিন ধরি ছুটিত আছলাম। ও আইজকু জয়েন করছি। ও কই চাচার লগে দেখা করিয়া যাই, আইছলাম চাচারে পাইছি না। আছলাত মনে অয় চাচা আমি। ও চাচা, কিতা এমন করছইন আব্বায়? আমারে কওয়া যায় না নি? হুনো বে চুরর ফুড়ির মাত, এ চুরে কিতা করে? চুরে কাম লয়, চুরি করে। তোর বাপে কাম লইলিছে। ও রে বা চাচা, জিকার যখন আয় নাই নানি, তে কইলেউক্কা, কিতা এমন কাম করলা চাচায়? বুঝলাম না তো। চাচায় তো ইলাখান ছোটখাটো কুনু কাম করইন না, বড় কাম ছাড়া লইয়া যাইন না আমারে। ও চাচা, কও না আব্বায় কিতা করছইন? কিতা করছইন না কও তোর বাপে? বুঝছত নি, আমার লাগাম ছাড়া বেটি লুকাইয়া কিমান কই দিছে তোর বাপর গেছে, কিছু টেকা বেটিয়ে থইছে ঘরো। অউ টেকা পারেনি তোর বাপে আনিলিতো? তোর বাপে তো টেকা আনিলিছে, আনিলিছে, আরো কত বড় ভন্ডামি আমারে দেখাইছে। চুরর ঘরর চুর। এরে, বালায় বালায় কইয়া দিলাম, বুঝছত নি? তোর বাপ আইলে কই দিবে, বালায় বালায় নি আমার টেকা গুনতা দিলাইতো, বুঝছত নি? আর নায় আমি তারে কিতা যে করমু, বুঝছত নি? শাকিল নয়নে দেখাইতাম নায়, আমার লাগাম ছাড়া বেটি। ও, এর লাগিউ তো কই, আব্বায় অত টেকা পাইলা কই? ও বুঝি কাম করছে। কিতা বেটি? না, না, কুনতা নাই, ও চাচা। আমি কই কিতা, চাচারে যখন, কমর চাচা যখন বাড়িত নাই আর কি, আমি আইলে বুঝাইয়া কইমুনে, যদি আনিয়াও থাকইন, ই কাম করার কথা নায় তাই। ও ভাই, হুনো, চুরে দিলে ডাকাইতর সাক্ষী। এরে, ডাকাইতর ডাকাইত, ফাটাইলিমু বাড়িয়া। হে আইলে কই চুপে চাপে নিয়া আমার টেকা গুনতা দিত। আমার লাগাম ছাড়া বেটি, ই দেশর মানষে জানে, বুঝছো জানি, ও বেটিরে হে কিলা ই টেকা গুনতা আনলো। এরে, তোর বাপরে কই দিলাইতো। আর নায়, আর নায়, বুরু মিয়ার বাঁশ কিলা হারাইল বুরু মিয়া টের পাইবায়। আমার লাগাম ছাড়া বেটি, যেছাতা কই দে। গেছে গি বলা। কি? এ বুরু মিয়া, ছেছিল না আমারে। বাঁচাইছইন মানে? মানে বেটার বাড়িত থাকি হাছাউ টেকা আনছইন? দূর, দূর, দূর। টেকা টুকা কিতা? ইতা বাদ করে পারে। আচ্ছা, এক কাম কর। আজকে যে আমরার প্রোগ্রাম, ও প্রোগ্রামর বিষয়। বাজি আগারআলর পুয়ায় যদি কমর চুরা বাইচ্চারে মার্ডার করতা না পারে, আমি কমর চুরা বাইচ্চারে মার্ডার করি ফালাই। কিতা রে মুক্তসর, কই যাস? যাইরাম, যাইরাম আগারআলর পুয়া মার্ডার করা। এ বেদিশা, কারে মার্ডার করতে তুই? কারে আবার? ও কমর চুরা বাইচ্চারে, তার অত বড় সাহস, আমার মাইজিরে পটাইয়া এ আমরার ঘর থাকি টেকা চুরি করিয়া লইয়া যায় গি আগারআলর পুয়া। আইজ তারে মার্ডার করি দিতাম। এই, তোর বাপরে নু দেখলাম কমর চুরার বাড়িত যার, তে তুই গিয়া কিতা করতে? ও তো সুযোগ, বাজিয়ে গিয়া নানি মার্ডার করবা, আর আমি সইয়া গিয়া নানি মার্ডারর খাতাত নাম লেখাইমু। এ মখতসর, অত বুদ্ধি লইয়া ঘুমাস কিলা? ঘুমাই না রে বা, হারা রাইত চাটিয়াই, বুঝছো নি? তুমারে নায় নি, অসহ্য যন্ত্রণা। অউ যে তুমি আমারে কইলায় উঠিয়া, বুঝছো নি? আমার বুদ্ধি আছে, বুঝছো নি? এরে, তুমরার লগে মাতিয়া নায় নি, আমার সময় নষ্ট অই যার, বুঝছো নি? আমি যদি যাইবার আগে আমার বাজিয়ে মার্ডার করিলাইন। আর আমি দেরি করি যাইতে তো আমি সইতাম পারতাম না। আর যদি সইতাম পারি না, তো মার্ডারর খাতাত আমার নাম উঠতো না, বুঝছো নি, আগালালর ফুয়াইন। এরে, আর একখান কথা রে বাবু। এরে, ওই বানই লন্ডনি বাড়িত নি? না রে ভাই, তাইন লন্ডন। হ্যাঁ, লন্ডন গেছে কি? হয়, হয়। তাইন গেছে থাকতা। তান গেছে গিয়া আমি বিচার দিলাম অইনে। কইলাম অইনে তুমি সাক্ষী থাকো মখতসরর, বুঝছো নি? এরে, তোমার অসহ্য ধন্যবাদ। তুমি মখতসরর প্রশংসা করায়, বুঝছো নি? দেখরায় নি? বাপ যেলা, ফুয়া অলা। আট রে, আমরা যাই। যাইবা কই কমরুদ্দিন? চুরা বাইচ্চারে পাইছি না। আর না পয়সা দিলাম অনে। মখতসর! ইয়া, তুমি আইছো দেখি, টেকা পাইছো, নায় নি? টেকা পাইলিছি, নায় নি? টেকা পাইলিছি, টেকা পাইলিছি। তোর কারণে টেকাগুন গেছে। টেকা পাইছি কিতা, টেকাও পাইছি না। তারে যদি পাইতাম, তুই পয়সা দিলাম অনে গুরু মিয়া, বুঝছো না নি? তোর নানায় যে টেকা নিছে, ফিরত দিবার লাগি নিছে নি? ফিরত দিবার লাগি নিছে না। আরে, তোর পিঠি থাকি তো টেকা উদ্ধার করমু আমি। ইয়ে মাবুদ, ই কিতা কও? আমি কিতা রুজি করি নি, আমি টেকা কই থাকি দিমু? এক কাম করি, আমি না নি একবার যাই কমরুদ্দিন ভাইর বাড়িত গিয়া কইমু বুঝাই বাজাই, দরকার অইলে পাও ধরিলিমু, তারপরে কইমু টেকাগুন দিলাইতো। ওই, তুমি হিবার যাও, গিয়া কইয়াও আমার ঘরো কিতা কিতা আছে, সোনা গয়না আরো কিতা কিতি রাখছি, ওতা গিয়া কইয়া আইতায় করি, আরবার যাইতায়, লাগাম ছাড়া বেটি। কত চেষ্টা করি আমি কেউরে কিচ্ছু কইতাম না, লুকাই থাকতো, এর বাদেও কিতার লাগি বেল্লারি বাড়াইয়া আইও মুখে দি, হায় রে হায়, অত বেয়াদব মৌখিক আর। এই যে তাবাইস্তা, তাবাইস্তা, মুখো তাবাইস্তা, তাবাইতাম তো আমি, আমি তোরে বান্ডিজ লাগাইতাম। এ, মখতসর, এ, মখতসর কই? এ বাড়ি গেছে কমরুদ্দিনর বাড়ি। হারছে রে, ও কুন হইলানের আমার লাগি? তুই এগুরে আটকাইতে পারলে না নি, পারলে না নি, পারলে না নি এগুরে আটকাইতে, এই পারলে না নি। হায় রে হায়, হারছে, হারছে, হারছে মখতসর, আরেকটা ঘটনা ঘটাইয়া হারছে আমারে। হায় রে হায়, আমার মুখ ইখান আল্লাহ। ও আল্লাহ, আগে উরুবেলা কত কাটলির আটা লইয়া আটিছি। ওতা একজোড়া আটা যদি কুনান্তি মিলাইতাম পারতাম, তে মুখখান চোট লাগাইলাম না, জীবনে লগে মাতলাম না, না। হায় রে মুখ, হায় রে মুখ রে, আ মুখ রে। আগালালর ফুয়ায় আমার মাইজিরে পিটলো। বেটিয়ে বালা কই উলাইছিল, ঘরো টেকা আছে। কমর চুরা বাইচ্চায় পারে নি অউ টেকাগুন চুরি করি লইয়া আইতো? এরে কমর চুরা বাইচ্চা, মখতসরর যত বুদ্ধি অইলে প্রকাশ করইন না। তাইন অইলা গিয়া ভবিষ্যৎ পুলিশ। টেকা কিলা আদায় করা লাগে দেখবে না। ওরে বা, হলেও জীবন পার করা লাগবো। হকল কামো দেখি অলক্ষী লাগে। না, না, কি ওর? চুরা বাইচ্চা। একটু যত। ওরু কালা। এরে চুরা বাইচ্চা, আমার বাজিয়ে কিতা তোমার মার্ডার করি গেছে না নি? তুমি দেখি অনু ভাইয়া গফ করো। চুরা বাইচ্চা কুনানো। এই মুখ সামলাইয়া মাত। তোর বাপ ইনো আইতো কেনে? আর আমারে মার্ডার করতো কেনে? আমি কিতা করছি? কিতা করছো না অখান কও। আমার মাইজি সরল সুজা মানুষ। ভুলে ভালে মনে কয় তোমারে কইলিছইন ঘরো টেকা আছে। তুমি আগালালর ফুয়ায় পারো নি অউ টেকাগুন চুরি করি আনিলিতায়? আমার বাজিয়ে আমার মাইজিরে কি কুটা করছইন। এই সিধার ঘরর সিধা, তুই যে আইলে আমারে দুষাত, হ্যাঁ? আমি গেছলাম তুমরার বাড়ি, তুমরার জমিন আছে না, অগুন বাগি আনার লাগি। তোর মার লগে আমি মাতিছি, তোর মায়ে আমারে বুঝাইছইন, অলা, অলা, অলা। কিন্তু টেকা আমি আনতাম কেনে? হ্যাঁ, চুরি করি আমি আনতাম কেনে? আমি একলা চুর নি গাঁও, আর নায় নি চুর বে? ওই, চাচায় অবশ্য ঠিক কথা কইছইন। তাইন তো আর একলা চুর নায়, আরো চুর থাকতা পারইন। অবশ্য আমি ছুটিত আছলাম বাক্কা দিন ধরি। আমি ইতাত না। আচ্ছা, টেকা পয়সার বিষয়, টেকা পয়সা কিতা তালা মারি থইন না? চুরে কিলা চুরি করিলায়, বট্টারি? এরে আগালালর ফুয়া, লম্বা লম্বা মাত না না করি দিলাম। চুরর আবার বড় বড় মাত, লম্বা লম্বা মাত। এরে, এর লগে আছলা না কিতা? বাঘ কত পাইছো? কইলা, কইলা, কইলা। এরে, কইরাম নে রে বা, কতবার করি, ছুটিত আছলাম রে বা, আমি ইতাত কুনতাত না। কিতা বা মখতসর ভাই, কিতা মনে করিয়া তুমি আমরার বাড়ি? আইছলাম তো মার্ডার করা, কিন্তু তোমার মুখেদি চাইয়া মার্ডার আর করলাম না। মখতসরে বেইল মারি দিলাম। কেনে? আর কারে মার্ডার করতায়? কারে আবার? তোমার বাপরে। এরে, তোমার বাপে কিতা করছইন জানো নি? আমরার বাড়ি থাকি না নি, টেকা চুরি করি লইয়া আইছইন। আর অউ দুঃখে আমার বাজিয়ে আমার মাইজিরে যে কুটা করছইন। এরে, তোমারে কইলাম, আর কেউরে কইও না। ই কিতা কও তুমি? তুমরার ঘর থাকি আমার আব্বায় কিলা টেকা চুরি করি আনবা? ই তো দেখি অবাক করা কাণ্ড। এই, এই, কি অর অবাক করা কাণ্ড? এই, এই, যা, ঘরো যা, ঘরো যা। আর, এই, তোর বাপ ইনো আইছে নি? তোর বাপ ইনো আইছে নি? কিওর টেকা, কিওর চুরি? এই, আমি গেছি তোর বাড়ি। ওই, গেছইন নি? ও, বাজি যদি ইনো আইলা না, তুমি বাঁচি আছো কিলা? তুমি তো মার্ডার হওয়ার কথা, নায়? ওই। তে বাজি গেলা কই আগালালর ফুয়া? ও মখতসর ভাই, তুমি বও, আমি চেয়ার লই আই। বইয়া মাত। ওই, বইয়া মাত, বইয়া মাত। আমি আর অখন বওয়াত নাই। যেহেতু তোর বাপ মার্ডার অইছে না, আমার বাজি কইছে, কইয়া বার করতাম অইবো আগাডালর ফুয়া। ইয়া, ইয়া। ও দেখো, সে আইলো কিতা? ও আব্বা, তুমি মিছা মাত মাতলা কেনে? এই, কিওর মিছা মাত? কিতার মিছা মাত মাতছি আমি? অউ যে কইলা বুরু চাচা আইছইন না, তাইন তো আইয়া তুমারে তুকাইয়া গেছইন। না, আইছলা ঠিক আছে, আয়না তো ঠিক কথাউ কই। কিন্তু কমর চাচা তো ইনো উপস্থিত আছলা না। অয়। অউ হিসাবে কইরা যে বুরু মিয়া ইখানো আইছইন না। চাচা তো আর ই জাগাত উপস্থিত আছলা না। অয়, আমি আছলাম ইনো, তুই আমারে দেখছস নি ইনো? বাজি আগাডালর ফুয়া কইলা, তাইন কমরুদ্দিনরে মার্ডার করিলিবা, জুরা বাইচ্চারে। কিন্তু আমি তো বাড়িত গিয়া জিতা পাইলিলাম। তাইন তো মার্ডার করলা না, তাইন কই গেলা আগাডালর ফুয়া? এই, তুই কই গেছলে? কেনে বা? তুমি নু ঘর থাকি কইয়া বার অইলায়, কমর জুরারে তুমি মার্ডার করিলিবায়। অউ আমি গেছি তুমারে দেখাত। কিন্তু বাজি, বুঝলাম না, এত দেখি পুরা জিতা। তুমি তারে মার্ডার করছো না নি? আদুর যা, হরগি যা। আমি কিন্তু তারে পাইছি না। আমি তারে পাইলে তার সিনার উপরে একটা বৈশাল দিলাম অনে। বৈশাল দিলাম অনে, তারে তো পাইছি না। আর তুই? তুই কিতার লাগি ইনো তুকাইয়া গেছলে আমারে? এরে আগাডালর ফুয়া, তাফালিঙ্গর মাত নায় নি, মকতছর সাবরে মাতিও না, না করলাম। আমি অউ মাত্র তার বাড়িত তারে জিতা দেখিয়া আইলাম। তুমি নু গেলায় মার্ডার করাত, আগাডালর ফুয়া। আর অখন কও তারে পাইছো না। হি? দেখরায়নি? অত বড় সাহস কমরুদ্দিনে আমারে লইয়া তুকুত খাইল লাগাই দিছে না নি? কিতা, তুই আছা দেখিয়া আইছস নি বাড়িত নি? এ ডাকাইতে তো আমারে ঠকছে। ডাকাইত একটা দেখছস তুই আছিলি লগে? দেখছি নি কিতা কও আগাডালর ফুয়া? কমর জুরারে দেখছি, তার ফুরি আয়নারে দেখছি, আতর জুরারেও দেখছি। কিতা কইলে? আতর জুরারে দেখছস? এই, এ রে রে, আমারে তো ঠকিলিছে রে। আমারে ডাকাইতর বাইচ্চায় ঠকিলিছে। ই কইলো কমরুদ্দিন বাড়িত নাই, আমারে পাঠাই দিলো উল্টা। হে, বুঝলাম না, বুঝছি। তুই সিধা অ, তার লাগি তোর সামনে দেখা দিছে। আমার সামনে দেখা দিলে কিতা করলাম অনে? বৈশাল দিলাইলাম অনে আমি সিনার উপরে উঠিয়া। আমি তো অখন বুঝলাম, চুরে চুরে আলি, এক চুরে বিয়া করে আরেক চুরে আলি। এরে বাজি, কমর জুরারে ইলা ধরা যাইতো নায়। কৌশল অবলম্বন করা লাগবো, বুঝছো নি? তো অখন আমারে জিগাও কিলা কৌশল। এরে বাজি, আর একখান কথা, তুমার মাথাত সবসময় রাখিও না নি, তুমার মকতছর কিন্তু ভবিষ্যৎ পুলিশ। ও বাবা রে, আমার ফুয়া মকতছর পুলিশ। আচ্ছা, কওছাইন, কিতা কৌশল অবলম্বন করা লাগবো? কও রে পুত, কও। এরে বাজি, কৌশল অইলো গিয়া, কমর জুরা বাইচ্চারে ইলা বাজি তুমি কুনু সময় ধরতায় পারতায় নায়, আমিও ধরতাম পারতাম না। কও, কও, কও। কৌশল একটা আছে ভাই, কৌশলটা অইলো বাজি, তার ফুরি যে আয়না, আয়নারে যদি বাজি খালি আমরা ধরিয়া লইয়া বাড়িত লইয়া আইতাম পারি নায় নি, দেখবায় কমর জুরা দৌড়ি দৌড়ি আমরার বাড়িত আইছে। ও লতা ফিরর ফুয়া রে, হারছত নারী নির্যাতনর মামলাত ফালাইয়া, পুলিশে বাপরে আর পুতরে নিয়া, টেং বাজু উপরেদি দিয়া, কল্লা ঝুলাইয়া, এমন বান্ডিশ দিবো বুঝছো তা নি, চামড়া শরীলো থাকতো নায়। ওটা নি তোর বুদ্ধি, ওটা নি তোর আইটেম। ও ভাই, আয়, ও ভাই, আয়, ও ভাই, আয়, ও ভাই, বাড়িত আয়, বাড়িত আয়। ও বাজি, বাজি, চিন্তা করি দেখো রে বা। ও বাজি, আমার বুদ্ধি কিন্তু খারাপ না এটা। এরে, এরে, হুন, ছাত্তি ভাঙ্গিলিমু, ওটা তোর বুদ্ধি। এরে, কমরুদ্দিনর বাড়িত দেখি মকতছররেও দেখা যায় না, তার বাপরেও দেখা যায় না। আল্লাহ মাবুদ, তুমি জানো কুন ফইল যে ঘটাইরা। দেখি চাই। ও চাচা, আমি কই কিতা, আয়নার উপরে তো রাগ করি লাভ নাই। তাইর যেলাখান জ্ঞান বুদ্ধি, ওলাখান মা। ও আয়না রে গো, তোর বাপরে বুঝাইয়া ক রে গো মাই। টেকাগুন আনছইন, টেকাগুন দিলাইতা। মকতছর আর মকতছরর বাপ আইছইন, তানরে মার্ডার করিলিবার লাগি। ও চাচি, মকতছর আর বুরু চাচা তো আইছলা ই বাড়ি। হে? আইছলা? যাউক, কুনু দুর্ঘটনা তো ঘটছে না। ও কমরুদ্দিন ভাই, তুমার আল্লার দোয়াই লাগে রে বা। আমি সবতা ভুলি যিমুনে, খালি টেকাগুন আমারে দিলাও। টেকা? কিওর টেকা ভাবি? হে? কার টেকা? কিতা অইছে? কিলা দিলাইতাম? ও কমরুদ্দিন ভাই, ও কিলা অস্বীকার করলায়? সোনা ভাই রে বা, তুমার পাও খানো ধরি, আমার আর জানে ছাড়ের না, আমার শরীলেও ছাড়ের না রে বা। দোয়াই আল্লার, আমার টেকাগুন দিলাও রে বা, আমারে তুমি বাঁচাও। ও চাচা, চাচিয়ে যেলা কানরা, হাছাউ যদি তুমি টেকা আনিয়া থাকো, তে দিলাও রে বা, বেচারি কষ্টত আছইন। বাবা, দিলাও রে বা টেকাগুনতা। এই কিওর টেকা? আমি টেকা পাইতাম কই? আর কার টেকা আমি কারে দিলাইতাম? তাইরে কুদাইয়া কিতা লাভ রে বা ভাই? তুমি তো আমার বাড়িত গেলায়, আমি চা আনার কথা কইয়া খালি ঘরো খানো গেলাম, এর মাঝে তুমি কিতা ঘটাইলা আমি তো কিচ্ছু কইতাম পারি না। আরে গো বইন, তুমারে বুঝাইতাম পারলাম না। তুমার বাড়িত গেছলাম বাগি নিবার লাগি জমিন, বুরু ভাইরে না পাইয়া তুমার লগে দুই গাল মাতিছি। তুমি চা আনাত গেছো, আমি অপেক্ষা করিয়া বইছি, বাদে চাও খাইয়া আইলাম। ও চাচি, ও চাচি, চাচা মিছা মাতার কথা না। চাচার একটা ধর্ম আছে। আমরা অইতাম পারি চুরি করি, কিন্তু আমরার একটা ধর্ম আছে। যদি কুনু জিনিস আনিয়া থাকি, চাচা তুমার পক্ষে উপরে, যদি কিচ্ছু আনিয়া থাকি, তে না করতাম নায়, না মুখে দিয়া আইতাম। ঠিক। ও বেটা, ঠিক। টেকাগুনতা নিছইন যে বা, আমি অস্বীকার করলাম না রে। আয়, ও পীর, পীর, তুমি রেডি অই যাও, আমার খাইবার লাগি কুটা। না, ও চাচি, দেখো, টেকা মনে হয় অন্য কুনু জাগাত রাখি দিছো, ওই তো ভাই। আরে বাবা, না। চাচা, আমি বুঝাইছি। তে এরে, আমি যাইগি তো, রাইত আইমু নে আমি টাইম মতো। যাইগি কয় না? তুই টাইম মতো। আল্লাহ হাফেজ, আসসালামু আলাইকুম। চুরির খাতাত নাম লেখাইয়া ই বিপদো পড়লাম। তে না এখন নাই অইলেও আইও কমরুদ্দিনর কাছে। আব্বা, তুমি যে বুড়ি চাচার বাড়ি থাকি টেকা ইগুন আনছো, আমি সবতাউ বুঝরাম। দেখছো না নি চাচিয়ে কিলা এখান দিছইন? চাচায় মনে কয় চাচিরে মারছইন। অখন আমি কিতা করতাম গো মাই, কও চাই? কেউরে কান্দাইয়া আব্বা কেউ সুখী অইতো পারে না। তুমি চুরিদারি ছাড়ি দেও। তুই যেখান কইতে চাইরে গো মাই, আমিও তো অখান চাই। চুরিদারি আর করতাম না। এগু যে খারাপ, এগু তো আমিও বুঝি। কিন্তু যেখানো যাই কামর লাগি, কেউ কাম দিতো চায় না। খালি কয় চুর, চুর। অত গো মাই বিপদো পড়ি আবার করি। সংসার তো চালাইতে অইবো। আব্বা, তুমি আমার এখান কথা হুনো। টেকাগুনতা লইয়া তুমি আমার লগে আও বুড়ি চাচার বাড়িত যাই। তানর গেছে আমরা মাফ চাইমু। আর জাগা বাগি লওয়ার ব্যবস্থা আমি করমুনে। ও মাই, তুই যেখান কইরে বালা কথাউ কইরে। অখন কিতা করতাম? যদি যাওয়ার বাদে বুড়ু মিয়া চেতি যায়, যদি মাইর দইর করে, কুনতা করে? আব্বা, আমরা একলা যাইতাম নায়, অলি চাচারে আমরা লগে করি লইয়া যাইমু। তাইন বিচারি মানুষ, তানর কথা বুড়ু চাচায় মানবা। আচ্ছা গো মাই, তুই যখন কইরে অতা, তে যাইমু কিনে? কাম কর, যাইতে অইলে তো টেকা লাগবো না নি? ও তোরে যে টেকা দিছলাম আইন্না, অগুনতা ল, যা। আচ্ছা, আব্বা। যাই হোক, আমি চুর অইলে কিতা অইবো, আমার অভ্যাস খারাপ অইলে কিতা অইবো? আমার ঘরো আল্লায় এগু নেককার ফুরি দিছে। আল্লাহ, তুমার কাছে আমি শুকরিয়া জানাই রে আল্লাহ। আমার ফুরিরে তুমি সৎভাবে জীবন যাপন করার তৌফিক দান করো। এ, কই গেছলে? কই গেছলে? কই গেছলে? কই গেছলে? ও না, আমি কই, আমি কমরুদ্দিনর বাড়িত গেছলাম। হ্যাঁ? না, না। কমরুদ্দিনর বাড়িত টেকা আনাত, একবার এক কথা কইয়া তুই টেকা গুয়াইছস, আরেক কথা কইয়া টেকা গুয়াইছস। আরে, কই দে? কিতা কওয়াত গেছলে? একবার কইয়াউ টেকা গুয়াইছি, আরবার কিতা কওয়াত গেছলে? এই, কই দে, কই দে, কই দে, কই দে, কই দে? আরে, আমি তুমাতান দুইজনরে কইলাম, তুমিতাইন দুইজন গেলায়, লগে যদি আমারে নিতায়, তে একটা ঘটনা ঘটাইলা অইল। ওই, ওই, আমার টেকা খাইয়া হে যারবো কিলা? যার তো পারতো নায়। বমি যেলা করিল না, বমির লাখান আমার টেকা লইমু। আমার নামও বুরু মিয়া। কই দি? ওই, আমি জানি, জানি, তুমার নাম বুরু মিয়া। আস্তা গাঁওর মানষে জানে না, আমিও জানি, আমার জামাই বুরু মিয়া। বুরু মিয়া জানোস যদি তে, হেই, হেই, মুখ থাকি, মুখ থাকি বার অই যায় কিলা আমার টেকা। ও, বকতো, তোর বাপরে না করে, বার মারতা না। আর মারতা না, লাগাম ছাড়া বেটি। ও বকতো, তোর বাবার কাছ থাকি আমারে বাঁচা রে। এরে ভাই, তুরা আঙ্গাজ করো, বুঝছো নি? রাখো, আমি একটা বুদ্ধি বার করি, বুঝছো নি? কিলা তুমারে বাঁচানি যায়। আমার জানার কাছে। এ কিতা রে কমরুদ্দিন? কিতা বিষয়? টেকা ধরো, তুমার টেকা, আমারে আর মারিও না। ও বাবা। এরে, ও বাজি, টেকা গুনিয়া দেখো বা, হকলটি আছে নি, না চুরা বাইচ্চা খরচ করি দিল। আর দুর্লত কাজিরার ফুয়া, ফিরত আইছে যে অখান বালা, খরচ খরচ কিতা করতো, দিছে যে অখান বালা। চাচা, টেকা গনা লাগতো নায়, টেকা ঠিকউ আছে জাগাত। আমার আব্বায় 1 টেকা খরচ করছইন না। আর আজকের পর থাকি আমার আব্বায় আর চুরি করতা না। ও দেখছো নি, বেটায় টেকা আনিয়া দিলাইছে, আর বেটায় কুনুদিন চুরি করতো নায়। আমারে আর কুনুদিন কইতা পারতা না, লাগাম ছাড়া বেটি। আর মাতিস না, টেকা ঠিকউ দিছে নি, না নি, আচ্ছা পরে পাইবো নে। চুরি ছাড়ি দিছত নি রে? ভাইসাব, আমি বউত বড় এক অন্যায় করিলিছি, আমারে মাফ করি দেইন যান। আমি আর চুরি করতাম না। অলি ভাইয়ে আর আমার ফুরিয়ে আমারে বুঝাইছে, আমি সবটা বুঝছি, আমার অন্যায়টা বুঝছি আমি। চুরি করতে নায়, বুঝলাম না। ইলা লাগাম ছাড়া যদি দুইজন না থাকে, তে চলবায় কিলা? চাচা, আব্বা আসলে আপনার গেছে আইছলা কিছু জাগা বাগি নেওয়ার লাগি, অনো জমিন করার লাগি আমরার। আব্বা টেকা চুরি করাত আইছলা না, টেকা দেখি আব্বার লোভ লাগি গেছে, এর লাগি আব্বায় টেকা নিছইন চুরি করিয়া। এরে চাচা, আব্বারে কিছু জমিন দেউক্কা, আব্বায় চাষ করউক্কা অনো, আব্বায় আর চুরি করতা না কুনুদিনও। ওবা বুরু ভাই, তার বেটার ফুড়িয়ে হাছা কথা কইছে, হে বেটা তো বিশ্বাস ভঙ্গ করছে না। তুমার টেকাগুন ফিরাইয়া দিলাইছে। আর একবারতা তারে সুযোগ দেও না কেনে, তুমার জাগা কিছু দিয়া বাগে খেত করিয়া খাউক না কেনে? এরে, তে দিলাও না কেনে কিছু জাগা বাগি? ওই। তে তো চুরি করতা নায় তাই। ওই, ওই, ওই। এরে, ওই যে টেকা 10,000 রাখছো না নি আলমারি, তিকার আমি তানরে কইছি। ইয়াল্লা গো চাচি, ও করলা কিতা? অখন সামনে নু কইলাই। সাথে কইনি আমি, লাগাম ছাড়া বেটি।